하늘은 먹을 것 없는 사람을 내지 않고 땅은 이름 없는 풀을 키우지 않는다. 반 걸음을 쌓지 않으면 천리에 이를 수 없고 작은 물이 모이지 않으면 강을 이룰 수 없다. 한때의 분함을 참으면 백일의 근심을 덜 수 있다. 직접 눈으로 본 일도 다 진실이 아닐까 두려운데 없는 데서 하는 말을 어찌 깊이 믿을 수 있을 것인가. 그릇은 다 차면 넘치게 되고 사람은 다 차면 잃게 된다. 멀리 있는 물은 가까이 있는 불을 끌 수 없고 멀리 있는 친척은 가까이 있는 이웃만 못하다. 아버지는 아들의 덕을 말하지 않고 아들은 아버지의 허물을 말하지 않는다. 술과 음식을 먹을 때의 형제는 천 사람도 있으나 위급하고 어려울 때의 친구는 한 사람도 없다. 길이 멀면 말의 힘을 알 수 있고 오래 지내면 사람의 마음을 볼 수 있다. 입과 혀는 재앙과 근심의 문이요 몸을 없애는 도끼이다. 이미 흔치 않은 즐거움을 얻었다면 반드시 예측할 수 없는 근심을 방비해야 할 것이다. 거울은 몸을 살필 수 있고 과거는 지금을 알 수 있다. 의심스런 사람은 쓰지 말며 쓰게 된 사람은 의심하지 마라. 작은 배는 무거운 짐을 감당할 수 없고 으슥한 길을 혼자 다님은 마땅치 않다. 한 잔아 되는 옥이 보물이 아니라 짧은 시간이 소중하다. 공적인 것을 생각하는 마음이 사적인 것을 생각하는 마음과 같다면 무슨 일인들 분별할 수 없을 것이며 도를 생각하는 마음이 남녀간의 애정 같다면 부처를 이룬 지가 오래일 것이다. 이유 없이 많은 돈을 얻으면 큰 복이 있는 것이 아니라 반드시 큰 재앙이 있다. 남을 다치게 하는 말은 도리어 자신을 다치게 하니 피를 머금어 남에게 뿜으면 자기 입이 먼저 더러워진다. 물이 너무 맑으면 고기가 없고 사람이 너무 살피면 친구가 없다. 일을 처리하는데 중요한 것은 내가 원치 않는 것을 남에게 하지 않는 것이다. 실행하여 얻지 못하였다면 되돌려 자기에게서 원인을 찾으라. 사람이 백살을 사는 사람이 없지만 헛되이 천년의 계획을 세운다. 가난하면 시끄러운 시장에서도 아는 사람이 없고 부유하면 깊은 산에 살아도 멀리서 찾아오는 친구가 있다. 바구니 가득한 황금이 자식에게 한 가지 경전을 가르침만 못하고 자식에게 천금을 물려주더라도 자식의 한 가지 기술을 가르침만 못하다. 한가할 때 삼가 문제가 없다고 말하지 마라. 문제가 없다고 말하는 순간 문제가 생긴다. 입에 맞다고 많이 먹지 말 것이니 병이 생길 수 있으며 기분이 좋다고 지나치면 일이 지난 뒤에 반드시 재앙이 있다. 병이 난 뒤에 약을 먹는 것보다 병이 나기 전에 스스로 방지하는 것이 낫다. 한 점의 불씨도 수많은 섣을 태울 수 있으며 잘못된 짧은 말이 평생 쌓은 덕을 더럽힐 수 있다. 몸에 한 오락이 실이라도 걸쳤거든 배짜는 여인의 노고를 생각하고 하루 세 끼 식사를 하면 항상 농부의 고생을 생각하라. 일생의 계획은 어릴 때 있고 1년의 계획은 봄에 있으며 하루의 계획은 새벽에 있다. 어려서 배우지 않으면 늙어 아는 것이 없고 봄에 농사 짓지 않으면 가을에 거둘 것이 없으며 새벽에 일어나지 않으면 그날 할 일이 없다.
남을 이롭게 하는 말은 따뜻하기가 솜과 같고 남을 해치는 말은 날카롭기가 가시와 같다. 한마디 말이 사람을 이롭게 하는 가치는 천금과 같고 한마디 말이 사람을 해치는 아픔이 칼로 째는 것과 같다. 착한 사람과 함께 있으면 지초와 난초가 있는 방에 들어가는 것과 같아서 오래되면 그 향기는 맡지 못하지만 곧 그것과 동화된다. 착하지 않은 사람과 함께 있으면 어물 가게에 들어가는 것과 같아서 오래되면 그 냄새를 맡지 못하지만 역시 그것과 동화된다. 돈을 모아 자손에게 물려주더라도 자손이 반드시 다 지키지 못할 것이며 책을 모아 자손에게 물려주더라도 자손이 반드시 다 잊지 못할 것이니 가만히 남이 모르는 덕행을 쌓음으로써 자손을 위한 계책으로 하는 것만 못하다.